สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 8 มื้อนี้วันพุธที่ 8 เนาะค่ะ เมื่อคืนนี้เป็นวันที่ 7 ลาวพัฒนาออก 3 ตัว 659 ล่าง 96 ค่ะ ของเจ๊ตาหลุดไปอีกแล้วพี่น้องเอฟซีทุกท่าน พี่น้องป้องปายนะ มาเบิ่งอีกนี่ วันที่ 6 กับวันที่ 7 หลุดทั้งสองตัว สองงวดติดค่ะ เข้าไปตัวเดียว เลขเด่นสองงวดเข้าไปตัวเดียว งวดเดียวค่ะ ขอโทษขออภัยเอฟซีหลายๆ เนาะค่ะ อันซอกหาคักมาแล้วก็คือจั่งบ่เข้าล่ะเจ๊ตาว่าติ บ่ซีเรียสเนาะพี่น้องเนาะ จักสิว่าจั่งใดอีกเนาะ สูตรของเจ๊ตาเป็นแนวใด สูตรอันแนวทางเจ้าว่าติ คำนวณแล้วคำนวณอีกบ่ คำนวณอีกล่ะพี่น้อง ซอกหาอยู่ ขอโทษขออภัยหลายๆ ค่ะ กราบขอบบุญขอบคุณเอฟซีที่มีคอมเมนต์เข้ามาเนาะ มากดไลค์กดหัวใจให้ช่องน้อยๆ ของเจ๊ตา แนวทางของเจ๊ตาต่อวันที่ 8 เด้อค่ะมื้อนี้ คลิปนี้จะมีเจ็ดเซียนดังคือเก่าค่ะ เจ็ดเซียนดัง เจ๊ตาพารวย เลขล็อกโฟกัส ล็อกหนองบัว เลขลับน้ำโสม ไทยมักหวย แล้วก็ ช.ชัยชาญค่ะ อ่านชื่อไปแล้วเนาะค่ะพี่น้อง อ่านชื่อไปแล้วเจ็ดเซียนดังในคลิปนี้เนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นชอบแนวทางเดียวกัน กดติดตามแล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ ก็จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา ถ้าชอบแนวทางเดียวกันเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา เอามาต่อมื้อแลง 2 ทุ่มครึ่งกับเจ๊ตาพารวยค่ะ ลาวพัฒนา เด่นเจ๊ให้ 7 เด้อค่ะ 7 ตัวเดียว 2 ตัว 2 หาง 70 71 3 ตัว 2 หางค่ะ 770 177 เบิ้ล 77 ค่ะ หางเดียว ล่าง 1 ค่ะ บนเป็นบน ล่างเป็นล่าง ล่างเด่น 1 2 ตัว 2 หาง 12 กับ 10 ค่ะ อ้าว จำง่ายๆ สี่หางรวมกัน บนเป็นบน ล่างเป็นล่างค่ะพี่น้อง พิจารณาเอา ชอบหางใดจัดหางนั้น ชอบบนหรือล่างแล้วแต่เนาะ พี่น้องป้องปาย เอาที่เฮาชอบเฮามัก ชอบก็จัด บ่ชอบก็เลื่อนผ่านเนาะค่ะ ต่อไปค่ะ ต่อไป เป็นของเลขล็อกโฟกัส ล็อกโฟกัสก็หลุดไปค่ะพี่น้อง ขออภัยแทนเพิ่นเนาะ เลขมาสูงเนาะพี่น้อง 659 3 ตัวบน 696 ล่าง ของโฟกัสก็หลุดค่ะ ขอโทษขออภัยให้เบิ่งประวัติ หลุดทั้งสองงวดเนาะ หลุดแล้วหลุดเลยค่ะ เจ๊ตาเป็นกำลังแรงใจให้ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เอามาต่อมื้อแลงวันที่ 8 เนาะค่ะ เลขล็อกโฟกัสเพิ่นให้มา เด่น 1 กับ 5 2 ตัว 3 หางค่ะ 17 10 15 เบิ้ลหางเดียวค่ะ 11 เซาะ 3 ตัว 2 หางเด้อค่ะ 110 715 เด้อค่ะ เลขล็อกโฟกัสเพิ่นให้หน่อยหางเนาะพี่น้อง งวดนี้เนาะ งวดมื้อแลงให้หน่อยหางลง ของเพิ่นกะหลุดไปห่างๆ อยู่ค่ะ ช่วงนี้กะมีมาอยู่ กะเข้ามาอยู่ แต่ว่ากะห่างๆ เนาะค่ะ ขอโทษขออภัยแทนเลขล็อกโฟกัสเนาะ ใครจะตามต่อกะแคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ เป็นของ อ.น้อยนำโชค อ.น้อยนำโชคเพิ่นกะมาตัวหนึ่งอยู่ค่ะ วันที่ 7 เป็นมื้อคืนนี้ 3 ตัว 659 2 ตัวล่าง 96 ของเพิ่นเข้าไป 6 ตัวหนึ่งค่ะ 2 ตัวบ่มาบ่เดินเนาะ ขอโทษขออภัยแทนเพิ่น 2 ตัวมา 1 ตัวค่ะ อ.น้อยนำโชค สองงวดติดมาตัวเดียว ตัวเด่น 2 ตัวกะหลุดไปถึงสองงวดค่ะ มาแค่หนึ่งเนาะ หนึ่งตัว 2 ตัวมา 1 ตัว แต่เป็นยังบ่ทันหลุดค่ะ ถือว่ายังไม่หลุด 2 ตัวมา 1 ตัวเนาะ ของ อ.น้อยนำโชคค่ะ เอา ไผจะตามต่อนำเพิ่นก็แคปหน้าจอค่ะ แคปไว้ แคปไว้ ตามใหม่ไปต่อมื้อแลง เด่นค่ะ อ.น้อยนำโชคให้มา 1 กับ 6 สองตัวค่ะ 18 17 64 6 64 64 อ้าว แก้ทันด่วน ขอโทษขออภัย เป็น 65 เด้อพี่น้อง ลิขิตเจ๊ตาหมด ขอโทษขออภัยหลายๆ เจ๊ตาเจ้าก็ได้เนาะ 65 เด้อค่ะ 65 แก้ด่วนเลย บ่ได้หยุดค่ะ แก้ด่วน เบิ้ลค่ะ 1166 สามตัว สามหาง 164 618 117 เด่น 6 เด่น 1 รอง 6 ค่ะ เน้น 18 กับ 64 164 สามตัวหางเดียวค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ขออภัยในตัวเลขที่บ่สุภาพเนาะพี่น้อง 4 เนาะ 64 มาย้ำ 64 เป็น 65 ขอโทษขออภัยหลายๆ เอาต่อไปค่ะ เป็นของไผ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่อง ต่อไปเลขล็อกหนองบัวค่ะ ล็อกหนองบัวเป็นจั่งใดน้อ เอฟซี ขอโทษขออภัยแทนเพิ่นเด้อค่ะ เอฟซีผู้เพิ่นตาม ผู้เพิ่นถามหากัน เลขล็อกหนองบัวหลุดไปเนาะค่ะ วันที่ 7 ลาวพัฒนาออกมื้อคืนนี่ 659 ค่ะ 96 ล่าง ของเพิ่นก็หลุดไปค่ะพี่น้อง บ่เข้าบ่เดินบ่มาเนาะ แต่วันที่ 6 เพิ่นปะเข้าไปอยู่เด้อพี่น้อง ตองสองเนาะ ตอง เบิ้ลสองค่ะ เบิ้ลสอง ล่าง สองงวดเข้างวดหนึ่งค่ะ เลขล็อกหนองบัว วันที่ 7 หลุดไป ทั้งเด่นทั้งสองเนาะพี่น้อง ทั้งเด่นทั้งสองตัวบ่มาบ่เดิน จับคู่บ่เข้าค่ะ ขอโทษขออภัยหลายๆ เจ๊ตาก็เป็นกำลังใจให้เลขล็อกหนองบัวคือเก่าค่ะ สำหรับแนวทางเพิ่นให้มาเนาะ ไม่มีแนวทางก็ไม่มีช่องเนาะพี่น้อง กราบขอบบุญขอบคุณหลายๆ แล้วก็เอฟซีทุกท่านนำเนาะค่ะ เด่นค่ะ เพิ่นให้มา 2 กับ 8 สองตัวสี่หาง 28 27 80 81 เบิ้ลค่ะ 22 กับ 88 สามตัวสองหาง 280 827 เด่น 8 รอง 2 ค่ะ รองเด่นตัวเดียว 28 ค่ะ เพิ่นเน้นกับ 80 สามตัวเน้น 280 ค่ะ หางเดียว กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง ต่อไปค่ะ งวดนี้ส่วนมากมาหลายๆ เซียนก็จะมาแต่สองตัวมาหนึ่งตัวเนาะพี่น้อง มาตัวเดียว สองตัวบ่ค่อยเดิน หลายเซียนอยู่ค่ะพี่น้อง เข้าตัวเดียว มาแค่เลขเด่นเนาะ จับคู่ไม่มี เลขลับนำสมก็มาแค่เด่นค่ะ มาหาตัวเดียว สองตัวก็หลุดไปค่ะพี่น้อง มาเบิ่งอีกประวัติงวดหนึ่ง นี่ก็หลุดไปทั้งเด่นทั้งสองตัวค่ะ เป็นจั่งใดน้อช่วงนี้ เจ๊ตาเป็นกำลังใจให้คือเก่า เลขลับนำสม มีเข้ามีหลุดเนาะค่ะ เป็นเพียงแนวทางเนาะ อะไรก็เกิดขึ้นได้คือว่าล่ะ ลาวพัฒนาค่ะ เลขลับนำสมเพิ่นให้มา เด่น 1 กับ 5 ค่ะ สองตัวสี่หาง 10 12 58 57 เบิ้ลค่ะ 11 กับ 55 สามตัวค่ะ 157 110 512 เด่นค่ะ 1 กับ 5 ท่อกัน เน้น 10 กับ 12 สามตัวเน้นสองหาง 110 512 ค่ะ เลขลับนำสม ไผจะต่อกับเพิ่นกะแคปหน้าจอค่ะ แคปหน้าจอต่อกับเพิ่นเนาะ มื้อแลงนี้แก้มือใหม่ค่ะ จันทร์ถึงศุกร์ลาวออกทุกวันเนาะพี่น้อง เอามาต่อกัน กราบขอบบุญขอบคุณเลขลับนำสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง นี่พี่น้อง คือเจ๊ตาว่าบ่ ส่วนมากเนาะ เดี๋ยวนี้ค่ะ มาแต่เลขเด่น เลขวิ่งรูดเนาะค่ะ หลายๆ เซียนคือกัน 659 ค่ะ 659 สามตัวบน สองตัวล่าง 96 สองตัวล่าง 96 กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องเด้อ เข้าเด่นสองตัวค่ะ 6 กับ 5 659 สามตัวบน 96 ล่าง บ่พี่น้อง มาสองตัวมาหนึ่งตัวเนาะ ส่วนหลายพี่น้อง ส่วนหลาย นี่แล้วก็หลุด อ้าว มาต่อใหม่ ไปต่อ อะไรก็เกิดขึ้นได้ ให้กำลังใจกันคือเก่าเนาะพี่น้อง ก็เป็นเพียงแนวทางเนาะ แนวทางเพิ่นคำนวณมา หลุดไปก็กราบขอโทษขออภัย ไทยมักหวยก็เพิ่นให้มาเด่น 7 กับ 0 สองตัวสี่หาง 70 71 01 02 เบิ้ล 77 00 สามตัว 702 770 เด่นท่อกันเด้อค่ะ วงกลม 70 กับ 02 ค่ะ เพิ่นเน้น 702 ค่ะ สามตัวหางเดียว เพิ่นเน้นให้เนาะ ของไทยมักหวยค่ะ แนวทางของเพิ่น เขาไปเด่นสองตัว กราบขอบบุญขอบคุณแนวทางไทยมักหวยเด้อค่ะ ที่ให้มาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะ เอาแคปหน้าจอค่ะ แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับเพิ่น แคปไว้พิจารณาใหม่เนาะค่ะ วันที่ 8 2 ทุ่มครึ่ง ไทยมักหวยลาวพัฒนามื้อแลง แคปแล้วไปต่อค่ะ ช.ชัยชาญ สุดท้ายท้ายสุด สุดท้ายท้ายสุดแล้ว ช.ชัยชาญ เอฟซี หลุดไปค่ะ มื้อคืนนี้วันที่ 7 659 สามตัวบน 96 ล่าง ของเพิ่นหลุดไปพี่น้อง ให้เบิ่งอีก หลุดทั้งสองงวดค่ะ ช.ชัยชาญ เป็นจั่งใดน้อเจ้า ช.ชัยชาญ ข้ามโขงไปเที่ยวลาวบ่มื้อแลง ห่างหายโดนเนาะพี่น้อง มานานๆที ช.ชัยชาญช่วงนี้ เพิ่นก็ว่าอยู่ว่าแนวทางห่าง เอาซอกหาแบบใด ตั้งแต่ลาวออกจันทร์ถึงศุกร์ว่าซั่น ว่ากันไปเนาะพี่น้องเนาะ ว่ากันไป มีเข้ามีหลุด เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชม ช.ชัยชาญเด่นเพิ่นให้มาค่ะ มื้อนี้มื้อแลง 3 กับ 7 ค่ะ สองตัวสี่หาง 31 30 75 74 เบิ้ล 33 กับ 77 สามตัวสองหางค่ะ 374 730 เด่น 3 กับ 7 ท่อกัน เน้น 30 กับ 74 ค่ะ สามตัวเน้นหางเดียว 730 ค่ะ 730 ช.ชัยชาญ ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปต่อกัน กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ขอบคุณเอฟซีทุกท่าน บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามากดไลค์กดแชร์มาให้กำลังใจทางช่องของเจ๊ตาเนาะค่ะ มีอันใดเฮ็ดผิดพลาดไปก็กราบขอโทษขออภัยหลายๆเนาะ มื้อนี้ขอให้พี่น้องมีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อพี่น้อง หน้าฝน ฝนตกทุกมื้อ เกือบจะทุกมื้อเนาะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ